దేవుని కృప విస్తరిస్తూ ఉన్న ఈ శ్రేష్టమైన సమయంలో ప్రభు తట్టు తిరిగి మన తరపున మన ప్రాణప్రియులందరి తరపున హృదయపూర్వకమైన స్తుతులు తెలియచేద్దాం. మనసారా మన ప్రాణప్రియుడైన యేసయ్యను స్తుతిస్తూ ఉన్నప్పుడు, ఆరాధిస్తూ ఉన్నప్పుడు ఆయన కృప విస్తరించే శ్రేష్టమైన సమయం ఇది. ప్రతి కలవరాలు కొట్టివేయబడినట్లుగా ఎవరి ఎదుట ఏ కలవరాలు ఉన్నా, ఏ కట్ల చేత ఎందరు ఏడవబడుతూ ఉన్నా, ఏ కన్నీటి పరిస్థితి, ఏ శాపమే తలల మీద ఉన్నా, విడుదల లేనిది ఏ స్థితి అయినా సరే సర్వశక్తిమంతుడైన దేవునిని మనము మనసారా స్తుతిస్తూ ఉన్నప్పుడు ఆ స్థితిగతులన్నీ మార్చే దేవుడండి నేను ప్రకటిస్తూ ఉన్న నజరేయుడైన యేసు. ఈ శుభ సమయంలో ఈ నూతన దినాన్ని స్తుతులతో ప్రారంభించుకుందాం. మన తరపున మన ప్రాణప్రియులందరి తరపున నిండు మనసుతో స్తుతి స్తోత్రమని ఈ స్తుతులతో ఏకీభవించండి. దైవమా, నిత్యము నిరంతరము వేలాది దూతలు మిమ్మల్ని స్తుతిస్తూ ఆరాధిస్తూ ఉండగా అంతటి స్తుతి కీర్తనల మధ్య నివసించే దేవదేవుడవు, అంతటి ఘనుడవైన నిన్ను స్తుతించే కృపకు మమ్మలను అర్హులనుగా చేసి ఈ ఉదయకాలం మా నోట మీ స్తుతిని ఉంచినందుకు ఇవే మా నిండు వందనాలు, స్తోత్రాలని చెబుదాం. స్తోత్రం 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 స్తోత్రం. దేవుడు మనకు అనుగ్రహించిన మన కుటుంబములు, యజమానులు, గర్భఫలమైన బిడ్డలు, తల్లిదండ్రులను బట్టి దేవునికి నిండు మనసుతో స్తోత్రాలని చెబుతాం. స్తోత్రం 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 స్తోత్రం. మన ఇరుగు పొరుగు వారిని బట్టి, మన గ్రామములో పరిసర ప్రాంతాలలో నివసించుచు ఉన్న ప్రతి ఒక్క కుటుంబమును బట్టి దేవునికి హృదయపూర్వకముగా స్తోత్రాలని చెబుతాం. స్తోత్రం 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 స్తోత్రం. మన రక్త సంబంధులు, బంధువులు, స్నేహితులు, శ్రేయోభిలాషులు దూరాన సమీపాన ఎక్కడెక్కడ ఉన్నా ప్రతి వాని తరపున దేవునికి హృదయపూర్వకముగా స్తోత్రాలని చెబుదాం. స్తోత్రం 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 స్తోత్రం. మన సంఘ సహవాసములో అంటుకట్టబడిన ప్రతి ఒక్క కుటుంబమును బట్టి హృదయపూర్వకముగా దేవునికి స్తోత్రాలని చెబుదాం. స్తోత్రం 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 స్తోత్రం. ప్రతి ఒక్క వాలంటీర్ని బట్టి దేవునికి స్తోత్రాలని చెబుదాం. స్తోత్రం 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 స్తోత్రం. దేవుని రాజ్య సువార్తలో తమను తాము ప్రతిష్ఠించుకుని ఈ మహిమ కలిగిన పరిచర్యలలో కొనసాగుచూ ఉన్న దైవ సేవకులు, వారి కుటుంబాలు, వారి పరిచర్యలన్నిటిని బట్టి మనసారా దేవునికి స్తోత్రాలని చెబుదాం. స్తోత్రం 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 స్తోత్రం. ప్రతి ఒక్క డిపార్ట్మెంట్ తరపు నుంచి ఆయా టీములంతటి తరపున దేవునికి హృదయపూర్వకముగా స్తోత్రాలని చెబుదాం. స్తోత్రం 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 స్తోత్రం. గ్రామస్థాయి, పట్టణము, జిల్లా, రాష్ట్రము, దేశ స్థాయి వరకు ఉన్న ప్రతి ఒక్క నాయకులు, అధికారులు, పరిపాలకులు దేవుడు వారికి అనుగ్రహిస్తున్న సమయోచితమైన జ్ఞానము, కాపుదలను బట్టి దేవునికి నిండు మనసుతో స్తోత్రాలని చెబుదాం. స్తోత్రం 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 స్తోత్రం. దేవుడు మనకు అనుగ్రహించిన వస్తువులు, వాహనములు, నివాస యోగ్యమైన గృహములు, సమస్త ఈవులను బట్టి మనసారా దేవునికి స్తోత్రాలని చెబుదాం. స్తోత్రం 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 స్తోత్రం. స్తోత్రము తండ్రి, పరిశుద్ధుడా, జీవాధిపతి, ఘనమైన మీ నామానికి స్తుతి స్తోత్రములయ్యా. ఈ ఉదయకాలం ఈ రీతిలో మీ కృపాసను సమీపించి నా తరపున, మా తరపున, మా ప్రాణప్రియులందరి తరపున హృదయపూర్వకమైన స్తుతులు చెల్లించే భాగ్యము నాకును మాకును మీరు అనుగ్రహించినందుకు వందనాలయ్యా. ఈ స్తుతులన్నీ నీ పాద సన్నిధిలో మేము పెట్టి ఉన్నాము స్వామి. ఈ స్తుతులను పరిశుద్ధపరచండి. దైవమా, ఎవరి ఎదుట ఏ కలవరాలు ఉన్నా, ఏ కట్ల చేత ఈ పీడింపబడుతూ ఉన్నా, అది ఏ ఆటంకాలే ఎదురుగా ఉన్నా సరే వారి స్థితిగతులన్నీ మార్చండి అయ్యా. స్తుతి మా స్థితిని మారుస్తుంది కదా స్వామి. నిండు మనసుతో మేము మిమ్మల్ని స్తుతిస్తూ ఉన్నామయ్యా. ఒక్కో స్థుతిని మీరు పరిశుద్ధపరచండి దైవమా. ఈ స్థుతులన్నిటినీ ఒక దోష పరిహారార్థ బలిగా ఎంచుకొనమని వేడుకుంటూ ఉన్నామయ్యా. ప్రతి శాపము కొట్టివేయబడాలి, ప్రతి తెగులు అణచివేయబడాలయ్యా. చీకటి నిర్వీర్యము కావాలి స్వామి. ఏ స్థితిగతుల్లో ఎందరూ ఉన్నా సరే మీ శక్తి కలిగిన నామములో ఒక గొప్ప విడుదల కలగజేయండి. ప్రతి కట్లు, ప్రతి బంధకాలు తెగిపోవాలయ్యా. యేసు శక్తి కలిగిన నామములో కార్యము చేయండి. ఈ ఉదయకాలపు ఈ స్తుతులన్నింటినీ ఒక దుర్గముగా, ఒక ప్రాకారముగా నిలిపి ఉంచమని
ఘనత, మహిమ, ప్రభావములు మీరు మాత్రమే పొందుకొనమని యేసు శక్తి కలిగిన నామమున ప్రార్థన చేసి వేడుచూ ఉన్నాము పరమ తండ్రి. ఆమేన్. మన ప్రభువును రక్షకుడైన యేసుక్రీస్తు వారి అతి పరిశుద్ధమైన నామాన్ని బట్టి ఈ ఉదయకాలం దేవుని మాటలు ఆలకిస్తూ ఉన్న ప్రియ దేవుని బిడ్డలైన మీ అందరికీ ప్రభు పేరిట ప్రత్యేకమైన వందనాలు తెలియజేస్తూ ఉన్నాము. నిశ్చయముగా సర్వశక్తిమంతుడైన దేవుడు తన మహిమ కలిగిన బాహువు చాపి మన ప్రతి హృదయ వాంఛలు తీర్చునుగాక. ఆమేన్. ఈ శ్రేష్టమైన సమయంలో ఒక మాట, దేవుని మాట ఆలకిద్దాం. ప్రతి ఒక్కరం ఉదయం లేచిన దగ్గర నుంచి ప్రయత్నం చేస్తూ ఉంటాం. ఏమిటయ్యా అనంటే మనము ఇంప్రూవ్ అవ్వాలి. ఏ విషయంలోనైనా చదువుకునే పిల్లలు చదువుల్లో ఉన్నతంగా ఉండాలని కోరుకుంటూ ఉంటారు. అలాగే ఉద్యోగం చేసేవారు వ్యాపారం, వ్యవసాయము, చేతి పనులు, కుటుంబ జీవనం, ఏదైనా సరే అంటే ఒక మంచి మెరుగైన స్థాయికి రావాలి అనేది ఒక ఆశ. ఆ ఆశతో ప్రయత్నాలు చేస్తూనే ఉంటాం, తప్పేమీ కాదు. అయితే మనము సర్టెన్ టైం కొరకు ఏది చేస్తూ ఉన్నా దాన్ని ఒక పరిపూర్ణత చెందే వరకు వెయిట్ చేయాలి. ఎలాగ చెప్తాము అనంటే మనందరికీ బాగా తెలుసు, కోడి గుడ్లను పొదిగించటానికి కోడి పొదుగుతుంది. అది ఎన్ని రోజులయ్యా అనంటే 21 రోజులు అది పొదిగితేనే పిల్ల బయటికి వస్తుంది. అవును కదండి? లేదు 3 రోజులు అయ్యాక 4 రోజులు అయ్యాక గుడ్లు తీసి పిల్ల తయారైందా లేదా అని దాని లోపల ఏమైంది అని ఆతృతతో మనం తొందరపాటుతో మనం చేసామనుకోండి, అది ఫెయిల్ అయిపోతుంది కదా, చక్కటి రిజల్ట్ రాదు. 9 నెలలు మోస్తేనే గర్భములో ఆ శిశువు ఒక పరిపూర్ణంగా అవయవాలతో నిర్మించబడి చక్కటి శిశువుకు జన్మనిస్తుంది తల్లి. అదే నెలలు నిండక ముందే తీసుకుని వెళ్ళి డెలివరీ అవ్వకపోయినా ఆపరేషన్ చేసి ఇచ్చేయండి, నేను ఆగలేకపోతున్నాను, బిడ్డ కావాలి మాకు అని అన్నాం అనుకోండి, ఎలా ఉంటుంది? ఎందుకు పనికిరాదు కదా. విత్తనం వేసినా సరే ఆ విత్తనం మొలకెత్తడానికి ఒక టైం, అంటే దేవుడు ప్రతిదానికి ఒక సమయాన్ని కేటాయించి పెట్టాడు. నీవు నేను కూడా ఎదురు చూసేది, నేను ఎప్పుడు అభివృద్ధి చెందుతాను, నేను ఎప్పుడు పైకి వస్తాను, నేను ఎప్పుడు సక్సెస్ అవుతాను, నా కెరియర్ ఎప్పుడు బాగుంటుంది అని ఆశపట్టంలో తప్పులేదు, కానీ తొందరపడకూడదు. చేయవలసిందల్లా ఒకటే, ప్రభు సన్నిధిలో మనం ఎలాగ ఉండాలి అనంటే దేవుని వాక్యం సూటిగా సెలవిస్తుంది. అపోస్తలుడైన పేతురు తన మొదటి పత్రిక 5వ అధ్యాయం 4వ వచనంలో ఇలాగ రాయబడి ఉంది. ఒకసారి చదువుకుందాం. దేవుడు తగిన సమయమందు మిమ్మును హెచ్చించున్నట్లు ఆయన బలిష్టమైన చేతి కింద దేన మనస్కులై ఉండుడి. ఆమేన్. ఆమేన్. తగిన సమయమందు దేవుడు మిమ్మల్ని హెచ్చించినట్లు అంటే బ్లెస్సింగ్ టైం, ద బ్లెస్సింగ్ టైం ఒకటి ఉంటుంది. దేవుడు మనల్ని ఖచ్చితంగా ఆశీర్వదిస్తారు, హెచ్చిస్తాడు. ఇది మన విశ్వాసం. దీనిని పట్టుకోండి. నీ విశ్వాసాన్ని నువ్వు చేత పట్టుకుని చేయవలసిందల్లా ఒకటే, ప్రభు సన్నిధిలో ప్రార్థన చేయటం. అయ్యా నీవు దీనిని జరిగిస్తావు, నాకు చేయి తండ్రి అని ప్రతిరోజు మనము ఆయన రెక్కల కిందట దీన మనస్కులమై కనిపెట్టుకుని ఉంటే దేవుడు తగిన సమయంలో మనల్ని ఖచ్చితంగా హెచ్చించి తీరుతారు. దీన మనస్సు కావాలి, లోబడే మనస్సు కావాలి. ఎక్కడైతే తిరుగుబాటు ఉంటుందో, ఎక్కడైతే వ్యతిరేకమైన మనస్సు ఉంటుందో దేవుడు అక్కడ తుంచేస్తాడండి. దేన్నైనా సరే, మొక్కలైనా సరే తల ఎగరేస్తావు వెళ్ళిపోతుంది అనుకోండి, తలలు వేస్తాం. మనం ఏం చేస్తాం? కత్తెరతో కటింగ్ చేస్తాం, అప్పుడు అది గుబురుగా వస్తుంది. అంటే మనకి వాక్యం నేర్పే పాఠం ఏంటంటే దేవుడు తగిన సమయమందు హెచ్చించేటట్లుగా మనకు మనం తొందరపాటు చేసుకున్న ద్వారా దేన్ని పొందుకోలేం. బైబిల్ లేఖనాల్లో ఎంతో మంది మనకి ఉపమానాలుగా ఉన్నారు. తనంతట తానే రాజుగా అభిషేకించేసుకుని ఒక అనాయింటెడ్ డేట్ ప్రకటించేసేసుకుని అందరినీ పిలువనంపుతాడు, మందిని సమకూర్చుకుంటాడు. డబ్బుకి జనం వస్తారు చూడండి,
డబ్బుకి జై జై అని కొట్టడానికి ఉంటారు. ఒక బిర్యానీ ప్యాకెట్, ఒక వాటర్ ప్యాకెట్ కాస్త 100 రూపాయలు ఇస్తే ఎక్కడంటే అక్కడ జై కొడటానికి ఎలా జనాలు పరుగులు తీస్తా అలాగా జనాన్ని సమకూర్చుకుని తన ముందు నడవడానికి జేజేలు కొట్టడానికి గుర్రాల్ని, రథాల్ని, జనాన్ని అంతా సిద్ధపరిచేసుకున్నాడు. తనకి అనౌన్స్ చేసేసుకుంటున్నాడు, నేనే రాజుని, నాకు పట్టాభిషేకం అని తనకు తానే. అయితే ఏం జరిగింది? అభిషేకం జరిగింది. రాజుగా చైర్లో కూర్చున్నాడా? ఏమీ జరగలేదు. అలా వెళుతూనే ఉన్నాడు. ఓ అసలు నిలబడట్లా ఎక్కడ అయ్యగారు. ఆ పైన చెట్టు కొమ్మలకి తన జుట్టు ఉంగరాలు అందగాడండి అబ్షాలోము. ఎంతటి అందగాడంటే చూడ చక్కని వాడు, ఆ జానుబాహుడు. అలా ఎగురుకుంటూ ఆ గుర్రం మీద ఉర్రూతలుగుతా వెళ్తా ఉన్నాడు. ఆ చెట్టు కొమ్మలకి తన జుట్టు చిక్కుకుని చెట్టుకే వేలాడి చనిపోయినట్టుగా చూస్తాం. అక్కడే ఎందుకు ఈ మాట జ్ఞాపకం చేస్తున్నామంటే మనంతట మన చేసుకునే ప్రయత్నాలు మనల్ని హెచ్చింప చేయవు. ఎప్పుడైతే దేవుని సన్నిధిలో మనం ఒదిగి, ఆయన రెక్కల నీడలో ఒదిగి దీన మనస్సుతో, అయ్యా నాకు ఈ పని జరిగించయ్యా, అయ్యా ఇదిగో ఇంటి నిర్మాణం ప్రారంభించానయ్యా, అయ్యా నా బిడ్డల విషయమయ్యా, బిడ్డల వివాహ విషయమయ్యా, నా గర్భఫల విషయమయ్యా, నా చేతి పని, నా ఉద్యోగము, పరిచర్య విషయమైనా సరే, అయ్యా నీవు నాకు ఇచ్చిన తలాంతుల్లో అయ్యా నన్ను ఇంకా ఇంకా అభివృద్ధి చెందించయ్యా, నాకు ఇచ్చిన ఈ పరిచర్యలో నన్ను ఇంకా ఫలభరితమైన అనుభవాలలో నడిపించయ్యా అని దీన మనస్కులై మనం ఆయన రెక్కల చాటున ఉన్నప్పుడు ఆయన అన్ని విషయాలలో తగిన సమయమందు మనల్ని హెచ్చించటానికి సమర్థుడైన దేవుడు. ఆమేన్. అలాగున దేవుడు జరిగించేటట్లుగా ఆయన చేతులకు మనల్ని అప్పగించుకుందాం. తగిన సమయంలో అయ్యా నీవు ఖచ్చితంగా హెచ్చింప చేస్తావు. దేనికి ఒక్కొక్క కాలం, ఒక్కొక్క క్రమం నీవు పెట్టి ఉంచావు. వాక్యం సెలవిస్తుంది కదండి బైబిల్ లేఖనంలో, యెహోవా ఆదేశమందు ఆ కాలములో వర్షాన్ని కుమ్మరించెనట. అంటే ఒక టైం దేవుడు నిర్దేశించి పెడతాడు. ఈ లోపుగా నీ అంతటి నువ్వు నీ చిందర వందర చేసుకుని నీ అంతటి నువ్వు హైరాణ పడిపోయినందువల్ల ఏమీ జరగదు. ప్రభువుకు అప్పగించుకుందామా? ఈ రోజున వేచి ఉందాం. ప్రభు యందు నమ్మిక ఉంచండి. ఖచ్చితంగా ఆయన మీ ప్రతి హృదయ వాంఛలను సఫలపరచునుగాక. ఆమేన్. ప్రేమగల తండ్రి ప్రభువానికి స్తోత్రమయ్యా. నీవు గొప్ప దేవుడవు. మాట ఇచ్చి దానిని నెరవేర్చడానికి సమర్థుడవైన దేవుడవు, నమ్మదగిన దేవుడవయ్యా. తగిన సమయమందు నీవు హెచ్చించేటట్లుగా మీ బలిష్టమైన చేతుల కింద దీన మనస్కులై ఉండాలని నీ వాక్యం సెలవిస్తూ ఉండగా అట్టి కృప మాకును మీరు అనుగ్రహించండి. పేరు పేరున మా ప్రాణప్రియులందరిని బట్టి ప్రార్థన చేయించు ఉన్నాము. నీ కృపలో జ్ఞాపకం చేసుకునండి. ప్రతి వాని జీవనాలను, వ్యాపార, ఉద్యోగ, వ్యవసాయ చేతి పనులు ఆశీర్వదించబడాలయ్యా. బిడ్డల చదువులలో తోడై ఉండండి. మరి ఎగ్జామ్స్కి మంచి రిజల్ట్స్, ఎగ్జామ్స్లో వారి మంచి రిజల్ట్స్ వారు పొందుకోవాలయ్యా. బిడ్డలు చేసే ప్రతి ప్రయత్నాలు, వారి ఉద్యోగమైనా వారి కెరియర్ విషయంలో ఏ నిర్ణయాలు బిడ్డలు తీసుకుంటూ ఉన్నారో వారి ప్రయత్నాలలో మీ కృపను తోడుగా ఉంచండి స్వామి. వివాహాలకు ఎదిగిన మా బిడ్డల వివాహాలు ఘనముగా జరిగించండి. సంతానము లేని వారిని దయతో జ్ఞాపకం చేసుకునండి. ఇండ్ల నిర్మాణాలు చేసుకుంటున్న బిడ్డలకు మీరు తోడై ఉండండి. సొంత స్థలం, సొంత గృహాలు లేని వారు ఎందరెందరో ఉన్నారయ్యా. దయతో వారందరినీ జ్ఞాపకం చేసుకోమని ప్రార్థన చేయించు ఉన్నాం. ఏ కుటుంబం ఏ కలవరాలతో ఉందో స్వామి, ఇదిగో నాయన అప్పుల బంధకాలు, అనారోగ్య పరిస్థితి, చీకటి శక్తులు, వ్యసనాలు, అక్రమ సంబంధాలు, ఇలా రకరకాలుగా కోర్టు సమస్యలు, చాతబడి శక్తులు, రకరకాల కట్లై ఆ కుటుంబాలను కుదిపేస్తూ ఉన్నాయి. ఆయా కట్లలో నుంచి విడిపించమని ప్రార్థన చేయించు ఉన్నాము. ఎందరు నీ యందు ఆశ కలిగి ఉన్నారో స్వామి, నీ తట్టు వారి చేతులు చాపుతూ ఉన్నారయ్యా. నీ తట్టు హృదయాలు చాపుతూ ఉన్నారు, తిప్పుతూ ఉన్నారు. నీ మీద ఆనుకుని ఉన్నారయ్యా. నీ బిడ్డలు కృంగిపోయి ఉన్న ప్రతి బిడ్డను మీరు లేవనెత్తండి. వారి కన్నీటిని నాట్యముగా మార్చమని ప్రార్థన చేయించు ఉన్నామయ్యా. ఈ దిన ప్రయాణం అంతటిలో కూడా తండ్రి ఏ ఒక్కరు ఏ కీడులో పడకూడదయ్యా. మీకు అప్పగించుకుంటూ ఉన్నాము స్వామి. కృప కలిగిన కంచె వేసి కాపాడండి దైవమా. ఈ పరిచర్య కొరకు ఎందరెందరో బిడ్డలు వారి గుప్పెలు విప్పుతూ ఉన్నారయ్యా. అయ్యా, వారి హృదయపూర్వకమైన సమర్పణలు నీ సన్నిధిలో వారు చెల్లిస్తూ ఉండగా ఏ ఒక్కరిని మరిచిపోవటానికి అన్యాయస్తుడైన దేవుడవు కాదు. నీ
నిత్యము నీ జ్ఞాపకాలలో ఆయా కుటుంబాలను నిలవబెట్టుకోమని ప్రార్థిస్తూ ఉన్నాము. నీ యందు ఆశ కలిగిన ప్రతి ఒక్కరి ప్రాణాలను తృప్తిపరచండి. ఎందరూ ప్రార్థన కోరుకుంటూ ఉన్నారో, ఏ అక్కరలో ఉన్నారో స్వామి, ఎంతెంతో దూరాల నుండి తండ్రి వారి సహాయం కోరుతూ ఉన్నారయ్యా. అయ్యా ఇదిగో నాయన, వైద్యుడుగా మీరు ఉండండి, న్యాయాధిపతిగా మీరు ఉండండి అయ్యా. మీరు పరమ కుమ్మరి అయ్యా తండ్రి నాయన, మీ చేతులకు అప్పగించుకుంటూ ఉన్నాము స్వామి. బిడ్డల పక్షాన నీ బాహు చాపి ఉంచండి. మీరు మాకు నమ్మి అనుగ్రహించి ఇచ్చిన ఈ మహిమ కలిగిన పరిచర్యలో నమ్మకంగా మా చివరి శ్వాస వరకు ఇందులో కొనసాగే కృపను దయచేయండి. దైవమా, ఈ దిన ప్రయాణములో ఎవ్వరు ఏ శుభకార్యాలు చేసుకుంటూ ఉన్నా వాటిని ఆశీర్వాదకరంగా జరిగించండి. చేస్తూ ఉన్న ప్రతి ప్రయాణాలకు క్షేమాన్ని సమకూర్చమని వేడుకుంటూ ఉన్నాము తండ్రి. శరీర సంబంధమైన భూ సంబంధమైన ఆశీర్వాదాలతో పాటు పరసంబంధమైన విశేషమైన ఆశీర్వాదాలను మీరు మాకు అనుగ్రహించండి. దైవమా, ఆత్మలకు సంపూర్ణ రక్షణ దయచేయమని ప్రార్థిస్తూ ఉన్నాం. మీరు రాకడ కొరకు, రాజ్యము కొరకు నన్ను మమ్మలను సిద్ధపరచమని, ఘనత మహిమ ప్రభావములు మీరు మాత్రమే పొందుకొనమని యేసు సర్వశక్తి కలిగిన నామమున ప్రార్థన చేసి వేడుచూ ఉన్నాము పరమ తండ్రి. ఆమేన్. ఆమేన్. ఆమేన్.